హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నిన్న మరీ వర్షం పడింది. మనకి రుద్రంపేట బైపాస్ బ్రిడ్జ్ దగ్గర పరిస్థితి ఎలా ఉందో మనం ఈ వీడియోలో తెలుసుకుందాం. ఫ్రెండ్స్, ఇంకా మీరు మన వీడియోని ఫస్ట్ టైం చూస్తున్నట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకన్ కూడా యాక్టివేట్ చేసుకోండి. దీని ద్వారా నేను ఎప్పటికప్పుడు వీడియోస్ పోస్ట్ చేసిన వెంటనే మీకు నోటిఫికేషన్ అనేది వస్తుంది. ఓకే ఫ్రెండ్స్, ఇక్కడైతే మీరు చూడొచ్చు బ్రిడ్జ్ దగ్గర అటు సైడ్ నుంచి ఇటు సైడ్ వెహికల్స్ దాటుకుంటున్నాయి. చూడండి, ఇటు సైడ్ నీళ్ళన్నీ మళ్ళీ ఇచ్చారు. అలాగే ఇక్కడ చూడండి, మనకి సైడ్ నుంచి నీళ్ళన్నీ పంపిస్తున్నారు. సో నీళ్ళు కూడా చాలా ఎక్కువ వస్తున్నాయి. ఇక్కడ చూడండి, బ్రిడ్జికి ఆనుకున్నాయి నీళ్ళు. చూడండి, బ్రిడ్జికి దగ్గరగా ఆనుకున్నాయి. వర్షం బాగా పడింది నేను కూడా. సో అక్కడైతే మీరు చూడొచ్చు. చూడండి, పూర్తిగా రోడ్డుగా ఆనుకున్నాయి. కానీ వెహికల్స్ అటు సైడ్ నుంచి ఇటు సైడ్ దాటుకుంటున్నాయి. ఇబ్బంది అయితే లేదు. ఇంకా మనకి ముందర రోడ్ నుంచి కూడా ఇంతకుముందు నీళ్ళు వచ్చేటివి. అక్కడ కూడా ఇప్పుడు పరిస్థితి ఎలా ఉందో చూద్దాం. చూడండి, ఇటు సైడ్ నుంచి అయితే పూర్తిగా నీళ్ళు బంద్ అయిపోయినాయి. ఓకే ఫ్రెండ్స్, ఇది రుద్రంపేట బైపాస్ దగ్గర అప్డేటు. సో ఇది వచ్చేసరికి రుద్రంపేట బైపాస్ నుంచి కళ్యాణదుర్గం బైపాస్ రోడ్డు మధ్యలో మరొక బ్రిడ్జ్ ఉంది కదా, అక్కడ చూడండి, ఇక్కడ కూడా నీళ్ళు తగ్గాయి.